各位觀眾朋友，大家好，𠊎係小鄧老師。 大家好，𠊎係小晴。很高興今天我們好客之家電視學院節目又要和觀眾朋友介紹客家相關文化。欸，小鄧老師，剛才畫面哦，好像出現好多好吃的料理。今天我們的節目應該是要介紹客家美食，對吧？ 哈哈，小晴啊，正經越來越慶哦！一看畫面啊，就知𠊎俚今晡日愛來介紹客家美食文化个四炆四炒个鹹菜燜豬肚、排骨燜菜頭。 在我們好客之家電視學院節目單元中呢，就有介紹過四炆四炒的四炒，分別有這個客家小炒、薑絲炒大腸，還有豬肺黃梨炒木耳和鴨紅炒韭菜等四炒。那今天呢，我們節目的單元要介紹四炆四炒的四炆之鹹菜燜豬肚、排骨燜菜頭。欸，小鄧老師，這個燜是什麼意思呢？ 頭擺啊，客家族群因為在這个徙遷啊，摎山居个生活其實無容易哦，故所就以這个惜福个生活觀念，研究出各種个醬料名菜，其中呢又以四炆四炒最有代表性，也充分展現出客家人敬天惜物、物盡其用，以有限个食材來變出當多个菜色个飲食智慧。所謂炆啊，係指講用這个大鑊加水，也係講用肥湯。這肥湯呢，就係指像煠豬肉啦、雞肉，也係鴨肉等等這兜个水，客家人統稱安到肥湯。長時間用細火慢慢仔煮，肥湯保持等莫分佢滾，在這長時間慢慢仔煮，就安到炆。 哦，慢慢地用小火燉煮，就是客語說炆。 為了保留傳承客家文化个好味緒，𠊎俚正經當感謝臺南市政府民族事務委員會委託𠊎俚雙子星有線電視臺來製作恁有意義个節目單元。 是啊，我們沒辦法現場操作示範烹煮哦，那只能透過呢，在飲食文化故事的講述中，來傳遞每一道客家菜餚的由來與歷史的深層意義，希望讓客家美食能夠傳承。 今晡日啊，𠊎俚好客之家電視學院介紹客家美食炆个文化，就愛先來講到頭擺傳統个客家婦女，在這个農務繁忙，過加上啊家族人口眾多，故所輒常愛用這个大鑊來燜煮食材，分佢持續保溫等。除了保留最自然个原汁原味，有時節啦係正經無閒煮恁多菜，這兜用肥湯燜煮个菜，攪攪落飯碗項啊，乜共樣恁好食、恁扯飯。 哦，這個扯飯呢，就是很下飯哦。好，我們節目呢，應好多觀眾朋友的要求，希望我們節目單元能夠呢，多介紹關鍵的詞彙拼音。所以小鄧老師，我們是不是要趕快來就這個關鍵的詞彙多念一下，也讓觀眾朋友進一步來認識客語拼音？ 無問題哦，這下來哦。鹹菜燜豬肚。 鹹菜燜豬肚。 排骨燜菜頭。 排骨燜菜頭。 煠豬肉。 煠豬肉。 雞肉。 雞肉。 鴨肉。 鴨肉。 肥湯。 肥湯。 扯飯。 扯飯。哇，透過我們節目單元的介紹，相信觀眾朋友們對客家美食文化越來越熟悉。還有啊，觀眾朋友有空的時候呢，不妨自己也嘗試煮煮看，打打牙祭哦。 係喲，講等講等啊，𠊎俚好客之家電視學院今晡日就講到這囉。這下愛摎你觀眾朋友講，正來尞哦！ 正來尞！ 正來尞！